އަޑު ކޮބާ؟ ވާން މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހިސާބަށް މި ރަށުގަ މި ވަގުތު ހަމަ މަރުޙަބާ ބާރަށުން ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ކުރިއަށްދާ ހަރަކާތްތަކާ ގުޅޭ މައުލޫމާތުތައް ގެނެސްދެމުންދާނެ. މިވަގުތު ހަމަ ތިބޭފުޅުންނަށް ޓީވީން ފެންނަގެންދާ މަންޒަރުތަކުން ވެސް ހަމަ ވަރަށް ބޮޑަށް ޒީނަތްތެރިކޮށްފަވާ މަންޒަރު އަޅުގަނޑުމެން ފެނިގެން މިދަނީ. އަދި މީގެ އިތުރަށް ވެސް ހަމަ ރަށުގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން ހާއްސަކޮށް ކުޑަކުދިންނާ އަދި މި ކުޑަކުދިން މި ވަރަށް ޒީނަތްތެރިވެގެން މި ޤައުމީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ތައްޔާރުވެގެން މި ބަނދަރު ސަރަހައްދަށް އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ތިބި މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ. ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އެރަށަށް ވަޑައިގެންނެވުމާއެކުގަ މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށްދާނެ. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ބާރަށަށް ކުރައްވާ މި ދަތުރުފުޅަކީ މީ އަދި މިވަގުތު ހަމަ ފެނިގެން ދަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ ބާރަށަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށްދާ މަންޒަރު. ބާރަށަށް ކުރައްވަމުން ގެންދަވާ މި ދަތުރުފުޅަކީ މީ ޤައުމީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ބާރަށުގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކަށް ބައިވެރިވެވަޑައިގެންނެވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. މި ބާރަށުގަ ކުރިއަށްދާ ހަރަކާތްތަކަށް ބަލާއިރުގަ އިއްޔެގެ ވެސް ހަމަ މި ގިނަ ހަރަކާތްތަކެއް މިވަނީ ބާއްވާފަ. އަދި މީގެ އިތުރުން މިއަދުވެސް މިރޭ ސްޓޭޖް ޝޯ ބޭއްވުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. މި ބާރަށުގަ މި ޤައުމީ ދުވަސް ކުލަގަދަކޮށް ފާހަގަކުރަމުން މިދަނީ މި އެ އަތޮޅުގެ ބޭފުޅަކަށް މި ދުވަސް ނިސްބަތް މިވަނީ. އެގޮތުން ބޮޑުތަކުރުފާނަކީ މި އުތީމަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅެއް. އެހެންކަމުން މި ދުވަސް އުތީމުގަ ކުލަގަދަކޮށް ސަރުކާރުން ފާހަގަކުރަމުންދާ އިރުގަ ބާރަށުގަ ވެސް ހަމަ އެ ރަށުގަ މިދަނީ އެކި ހަރަކާތްތައް ބާއްވަމުން. ގޮތުން އެންމެ ފުރަތަމަ މި ހަރަކާތްތައް ފަށާފަ މިވަނީ މި ދުވަހުގެ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތާއެކުގައި އިއްޔެގެ ވަގުތެއްގަ. އަދި ހަމަ މި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ މި ފަންނާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު ހީނާ ވަލީދު ވެސް ބައިވެރިވެވަޑައިގަންނަވާ. އަދި މީގެ އިތުރަށް ވެސް ހަމަ މި ދައުލަތުގެ އިސް ބައެއް ފަރާތްތަކުން ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅަކީ މި އެންމެ ފުރަތަމަ އެމަނިކުފާނު ވަޑައިގެންނެވި އުތީމަށް، އުތީމުގަ ބޭއްވި ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަންނެވުމަށްފަހުގަ އެމަނިކުފާނު މި ވަޑައިގެންނެވީ ބާރަށަށް. އުތީމުގަ މިވަނީ މިއަދު ޤައުމީ ދުވަހުގެ ޚާއްޞަ ޖަލްސާ ވެސް ބާއްވާފަ. އުތީމުގަ ބޭއްވި ހަރަކާތްތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ޝަރަފްވެރިކޮށްދެއްވި. އޭގެ އިތުރަށް ވެސް ހަމަ ދައުލަތުގެ ވަޒީރުންނާ އަދި މީގެ އިތުރުން މި ޖަލްސާގެ ތެރެއިން މިވަނީ މި ޖަލްސާގަ ޤައުމީ ދުވަހުގެ މުހިއްމުކަމާ އަދި މީގެ އިތުރުން ޤައުމީ ދުވަސް ފާހަގަކުރަން ޖެހޭ ސަބަބުތައް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުދެއްވާފަ. އަދި މީގެ އިތުރަށް ވެސް ހަމަ މި ހާ އަލިފް އަތޮޅު ނޫނިޔާމު އުތީމަކީ މި ވަރަށް މި ދުވަސް ފާހަގަކުރުމަށްޓަކާ މުހިއްމު ރަށެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފާހަގަކުރައްވާފަ. ދެން މި ދެވަނަ އަހަރު ޖެހިޖެހިގެން އުތީމުގަ މި ދުވަސް ފާހަގަކުރާތާ ރަސްމީކޮށް، މީގެ އިތުރަށް ހަމަ ބާރަށުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ މިދިޔަ އަހަރުގަވެސް ހަމަ ކުލަގަދަކޮށް މި ދުވަސް ފާހަގަކުރަމުން އައިކަން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ބާރަށުން ގެނެސްދެމުން މިދަނީ މި ރަށުގަ ޤައުމީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ ޚާއްޞަ ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ މި ރަށަށް ވަޑައިގަތުމާއެކީގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން. އާދެ، ބަނދަރު ސަރަޙައްދަށް ބަލާލާ އަޅުމެންނަށް ހަމަ ޖެޓީ ސަރަޙައްދުގަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މަޑުކޮށްލައިގެން ތިބިކަން ފާހަގަކޮށްލެވޭ. އަދި މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ބަނދަރު ސަރަޙައްދަށް ވަޑައިގެންނެވި ފަރާތްތަކާ ސަލާމް ކުރައްވަމުން ގެންދަވާ މަންޒަރު މިވަގުތު ފެނިގެން މިދަނީ. އާދެ، މި ދަތުރުފުޅުގަ މަޖިލީހުގެ ރައީސްގެ އަރިހުގަ ފަންނާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު ހީނާ ވަލީދު އަދި ހަމަ އެހެންމެ ބައެއް ކުންފުނިތަކުގެ އިސްވެރިން ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ޖެޓީ ސަރަޙައްދުގަ ތިއްބެވި ފަރާތްތަކަށް ސަލާމް ކުރެއްވުން މިވަގުތު ކުރިއަށްދާއިރު ހަމަ ބަނދަރު ސަރަޙައްދުގަ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ޚާއްޞަ ސަގާފީ އާދެ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ކުރިންވެސް ފާހަގަކޮށްލިހެން ހަމަ މި ރަށުގެ ބަނދަރު ސަރަހައްދުގަ ޚާއްޞަ ސަގާފީ އައިޓަމެއް ވެސް ކުރިއަށް ދާނެ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ހަރަކާތްތައް ވަގުތުން ގެނެސްދެމުން ދާނަން. އާދެ، ބާރަށް ވެސް އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ މިއަހަރުގެ ޤައުމީ ދުވަސް ކުލަގަދަކޮށް ފާހަގަކުރުމަށް ހަމަޖެހިފައިވާ އެއް ރަށުގެ ގޮތުގައި. ގޮތުން މި ރަށުގަ ވެސް ޤައުމީ ދުވަހާ ގުޅުވައިގެން ހަމަ ޚާއްޞަ ހަރަކާތްތަކެއް މިއަދާ މާދަމާ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. ޤައުމީ ދުވަހުގެ ހަރަކާތްތައް ބާރަށުގަ ވެސް ފަށާފަ މިވަނީ އިއްޔެ ހެނދުނު ބޭއްވުނު ދިދަނެގުމުގެ ރަސްމިއްޔާތުން. އޭގެ އިތުރުން މިރޭ ޚާއްޞަ ސަގާފީ ޝޯއެއް މިރަށުގަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން ޤައުމީ ދުވަހުގެ މުނާސަބަތުގަ މިރަށުގަ ބޭއްވުމަށް ހަމަޖެހިފައިވާ ޚާއްޞަ ޖަލްސާ މާދަމާ ހެނދުނު މިރަށު ސްކޫލްގަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ އިތުރަށް މާދަމާ ރޭވެސް ހަމަ ސަގާފީ ޚާއްޞަ އައިޓަމްތަކެއް ނުވަތަ ޝޯއެއް ހަމަ ބާރަށުގަ ވެސް ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. އާދެ، ބާރަށަށް ބަލާލާއިރު ބާރަށަކީ ވެސް މި ދިވެހި ތާރީހީ މުހިއްމު އާސާރުތަކެއް ހިމެނޭ، އަދި ސަގާފީ ގޮތުންނާ ގުދުރަތީ ގޮތުން ބަލާލާއިރު ވެސް ވަރަށް ޚާއްޞަ ސިފަތަކެއް، ޚާއްޞަ ކަންތައްތަކެއް ލިބިފައިވާ ރަށެއްގެ ގޮތުގަ ބާރަށް އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން މިދަނީ. އެގޮތުން ޤައުމީ ދުވަސް ނިސްބަތްވާ ބޮޑުތަކުރުފާނުގެ ޒިކްރާތަކާ ގުޅުންހުރި، އެތަކުރުފާނުގެ މި ޤައުމީ ޖިހާދާ ގުޅުންހުރި ވަރަށް މުހިއްމު ހަނދާންތަކެއް، ވަރަށް މުހިއްމު އާސާރުތަކެއް ހުރި ރަށެއް ބާރަށަކީ. ސަރުކާރުން ޣާޒީ ރަދުންގެ ހަނދާންތައް ދިރުވާ އާލާކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދަވާ ޚާއްޞަ މަޝްރޫޢުގެ ތެރެއިން އާދެ، އުތީމްގެ އިތުރަށް ބާރަށުގަ ހުރި ބޮޑުތަކުރުފާނުގެ ހަނދާންތަކާ ގުޅުންހުރި މުހިއްމު އާސާރުތައް ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމުގެ ޚާއްޞަ މަޝްރޫޢެއް ވެސް މިރަށުގަ މިހާރު ހަމަ ފެށިގެން ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މި މަޝްރޫޢުގެ ތެރެއިން އާދެ، ބޮޑުތަކުރުފާނު ޕޯޗުގީޒުންނާ ކުރިމަތިލެއްވުމަށްޓަކާ މި ދަތުރުފުޅު ކުރެއްވި ކަޅުއޮށް ފުންމި ބައެއް ސަރަހައްދު އާބާތުރަ ފިލުވާ އެ ސަރަހައްދު ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމުގެ ޚާއްޞަ މަޝްރޫޢެއް މިރަށުގަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް ވާރުގެ މަރާމާތުކޮށް އާބާތުރަ ފިލުވުމުގެ މަޝްރޫޢެއް ވެސް މިރަށުގަ ފަށައިގެން ކުރިއަށް ދާއިރު، ކަމަނާ މަގު ޒަމާނީ ކޮންސެޕްޓަކަށް ހަމަ ތައްޔާރުކޮށް، އެ ސަރަހައްދަކީ ވެސް އާއްމުންގެ ޝައުގުވެރިކަން ލިބޭ ސަރަހައްދަކަށް ހެދުމުގެ ޚާއްޞަ މަސައްކަތްތަކެއް ހަމަ މިރަށުގަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. އާދެ، އަޅުމެން މިހާރު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މި ދަނީ ބާރަށުގަ ޤައުމީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ އަދި ހަމައެހެންމެ ފަންނާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު ހީނާ ވަލީދު ބާރަށަށް ވަޑައިގަތުމާއެކު މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން އެރަށު ބަނދަރު ސަރަހައްދުން ވަގުތުން. އާދެ، ވަރަށް ގިނަ އަދަދެއްގެ ބާރަށު ރައްޔިތުން ހަމަ ބަނދަރު ސަރަހައްދުގަ މަޑުކޮށްލައިގެން ތިބި މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދަނީ. އާދެ، ޤައުމީ ކުލަތަކުން ހަމަ ބާރަށުގެ މަލަމަތިވެސް ބަނދަރު ސަރަހައްދުވެސް ހަމަ ވަރަށް ބޮޑަށް ޖަރީ ކުރެވި، ޒީނަތްތެރި ކުރެވިފަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ޤައުމީ ދިދަތަކާ، ޤައުމީ ކުލަތަކުގެ އެކި އެކި ބެނާތަކާ، އަދި ހަމައެހެންމެ ގިޑިގެތައް ވެސް ހަމަ ރަށަށް ތެރެއަށް ބަލާލާއިރު ހަމަ ތައްޔާރު ކުރެވި ހަރު ކުރެވިފަވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، ބާރަށަށް ބަލާލާއިރު ބާރަށުގަ ވެސް އަޅުން ކުރިން ވެސް އިޝާރާތް ކޮށްލިހެން ޤައުމީ ދުވަހުގެ މުނާސަބަތުގަ ހަމަ ވަރަށް ޚާއްޞަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިއުމަށް މިވަނީ ރޭވިފަ. އެގޮތުން މިރޭ ޚާއްޞަ ސަގާފީ ހަރަކާތްތަކެއް ހިމެނޭ ޝޯއެއް މިރަށުގަ އޮންނާނެ. މީގެ އިތުރަށް ޤައުމީ ދުވަހުގެ މުނާސަބަތުގަ ބާއްވާ ޚާއްޞަ ޖަލްސާ މާދަމާ ހެނދުނު ބާރަށުގަ އޮންނާނެ. މީގެ އިތުރުން ހަމަ ޚާއްޞަ ސަގާފީ އައިޓަމްތަކެއް ހިމެނޭ ޝޯއެއް މާދަމާ ރޭވެސް އާދެ، ބާރަށުގަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. އާދެ، އަޅުމެން މީގެ ކުރިން ވެސް ހަމަ މިރަށުގެ ބައެއް ރައްޔިތުންނާ ވާހަކަ ދައްކާލިން މިހާ ކުލަގަދަކޮށް ބާރަށުގަ ވެސް ޤައުމީ ދުވަސް ފާހަގަ ކުރަމުން ދާތީ ރައްޔިތުންގެ ޝުޢޫރުތައް ހުރި ގޮތް. ވާހަކަ ދައްކާލީމަ ގިނަ ރައްޔިތުން ފާހަގަ ކުރި ގޮތުގަ މި ފަހުގެ ތާރީހެއްގަ ބާރަށުގަ ޤައުމީ ދުވަސް މިހާ ކުލަގަދަކޮށް ހަމަ ފާހަގަ ކުރެވިގެންދާ ފުރަތަމަ ފަހަރުކަން ރައްޔިތުން ވެސް ފާހަގަކޮށްފަ މިވަނީ. އަދި ހަމަ އެހެންމެ ކައުންސިލުން ވެސް ފާހަގަ ކުރައްވާ ގޮތުގަ މި ހަރަކާތްތަކަށް ތައްޔާރުވުމުގެ ކަންކަމުގަ ވެސް ހަމަ ރަށުގެ ކުދިބޮޑު އެންމެންގެ ބައިވެރިވުމާ އެއްބާރުލުން އަދި ހަމަ އެހެންމެ އެހީތެރިކަން ލިބިފަ ވާކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުން ކުރިން އިޝާރާތް ކޮށްލިހެން ބާރަށުގަ ޣާޒީ ރަދުންގެ މިހުރި އާސާރުތައް ހިމާޔަތްކޮށް ރައްކާތެރިކޮށް ދިރުވާ އާލާކުރުމަށްޓަކާ މި ހިންގޭ މަޝްރޫއަށް ބަލާލާއިރު، މި މަޝްރޫއަކީ ވެސް ސަރުކާރުން އުތީމެކޭ އެއްފަދައިން ހަމަ މި އާރްޑީސީއާ ހަވާލުކޮށްގެން މިރަށުގެ މަޝްރޫއުތައް ވެސް ކުރިއަށް މިދަނީ. މިދެންނެވި ޣާޒީ ރަދުންގެ ޒިކުރާ އާކުރުމުގެ ގޮތުން މިހުރި ތަރިކަތައް ހިމާޔަތްކުރުމަށް ކުރިއަށް ގެންދެވޭ މަސައްކަތްތައް. މިގޮތުން މިވަގުތަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް މި މަސައްކަތްތައް ގޮސްފަވާ ހިސާބަށް ބަލާލާއިރު ކަމަނާ މަގު ފޭސް 1 ހަމަ ގާތްގަނޑަކަށް އެއްކޮށް ނިމިފަ މިވަނީ. ވާރުގެ ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމުގެ މަސައްކަތް ވެސް ހަމަ ވަރަށް ބާރު ދުވެލީގަ ކުރިއަށް ދާއިރު، ކަޅުއޮށްފުންމި ބައެއް ސަރަހައްދު ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމުގެ މަސައްކަތް ވެސް ހަމަ ވަރަށް ބާރު ދުވެލީގަ ކުރިއަށް ދާކަން ފާހަގަ ކޮށްލެވޭ. އާދެ، ބާރަށް އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން މި ދަނީ، ގުދުރަތީ ގޮތުން ވެސް ހަމަ ވަރަށް ޚާއްޞަ ސިފަތަކަކާ ޚާއްޞަ ކަންތައްތަކެއް ލިބިފަވާ، ބިން ބޮޑު، ހަމަ ވަރަށް ޚާއްޞަ ސިފަތަކެއް އަޅުން ކުރިން ވެސް މި އިޝާރާތް ކޮށްލިހެން ގުދުރަތީ ގޮތުން ވެސް ހަމަ ލިބިފަވާ ވަރަށް ހިތްގައިމު ރަށެއްގެ ގޮތުގަ، މައިގަނޑު ގޮތެއްގަ މި ސަރަހައްދުގަ އިޤްތިޞާދީ ހަރަކާތްތަކުގެ ގޮތުގަ މި ކުރިއަށްދާ ހަމަ މަސްވެރިކަމާ ދަނޑުވެރިކަމުގެ މަސައްކަތްތައް ވެސް ހަމަ ބާރަށުގަ ވެސް ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް މިހާރު ހަމަ މި ލޯކަލް ޓޫރިޒަމަށް ވެސް މިރަށް އިތުރަށް ހުޅުވާލުމުގެ މަސައްކަތްތައް ކުރިއަށް ދާކަން ކައުންސިލްގެ ފަރާތުން ވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. އެގޮތުން ސިޓީ ހޮޓެލް ތަރައްގީ ކުރުމާ ހަމަ ލޯކަލް ޓޫރިޒަމަށް މި އެކި އެކި ފުރުސަތުތައް ވިޔަފާރިވެރިންނަށް ފަހިކޮށްދިނުމަށްޓަކާ ހަމަ މުހިއްމު ވިސްނުންތަކެއް، މުހިއްމު ސިޔާސަތުތަކެއް ކައުންސިލުން ވެސް ގެންގުޅުއްވާކަން އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. މިވަގުތު އަޅުމެންނަށް ފެނިގެން މި ދަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ބާރަށު ބަނދަރު ސަރަހައްދުގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން، ރަށުގެ ރައްޔިތުން އަދި މީގެ ތެރޭގަ ހަމަ ހާއްސަކޮށް ވަރަށް ގިނަ އަދަދެއްގެ ތުއްތު ކުދިން ގައުމީ ހެދުމާ އަދި ހަމައެހެންމެ ގައުމީ ދިދަތައް ހިފައިގެން ހަމަ މަރުޙަބާ ދެންނެވުމުގެ މި ކަންކަމުގަ ހަމަ ބައިވެރިވަމުންދާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން މި ދަނީ. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްގެ އަރިހުގަ ފަންނާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު ހީނާ ވަލީދު އަދި ހަމައެހެންމެ މި ދާއިރާގެ މެމްބަރު ވެސް ހަމަ ބައިވެރިވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، ބަނދަރު ސަރަހައްދުގަ އެއްވެފަ ތިބި ރައްޔިތުންނާ ސަލާމް ކުރެއްވުމަށްފަހު ހަމަ މި ސަރަހައްދުގަ ސަގާފީ ޚާއްޞަ ހުށަހެޅުމެއް ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. މި މުޅި ރަށަށް ބަލާލާއިރު ވެސް އަޅުމެންނަށް ހަމަ ފެނިގެން މި ދަނީ ގައުމީ ދުވަހަށްޓަކާ މިރަށްވެސް ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަވާ ކަން. އެގޮތުން ހަމަ ގައުމީ ދިދަތަކާ ގައުމީ އެކި އެކި ޝިޢާރުތަކާ ޝުޢޫރުތައް ފެންނާނެ ފަދަ ބެނާތައް ހަމަ ރަށުގެ އެކި ސަރަހައްދުގަ ބެހެއްޓިފަ ހުރިކަން ފާހަގަކޮށްލެވޭ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް މި ރާއްޖޭގެ ތަރިކަތައް ހިމާޔަތްކޮށް، ދިވެހި ގައުމިއްޔަތާ އަޅުމެންގެ މި ޚާއްޞަ ސިފަތައް ރައްކާތެރިކޮށް، އަންނާން އޮތް ޖީލްތަކަށް ހަމަ ދެމެހެއްޓެނިވި ގޮތެއްގަ މި އަސާސްތައް ނުވަތަ މި އަސްލުތައް ހަމަ ވާރުތަކޮށްދިނުމަކީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވެސް ވަރަށް މުހިއްމު ސިޔާސަތެއް ކަމަށް ވުމާ އެކީގަ، އުތުރުގެ ތިން ރަށް ހިމެނޭހެން މި ކުރިއަށް ގެންދާ ހާއްސަކޮށް ޣާޒީ ރަދުންގެ މި ޒިކުރާ އާކުރުމުގެ މަޝްރޫއު ނުވަތަ ބޮޑުތަކުރުފާނުގެ މި ހަނދާންތަކާ ގުޅުންހުރި މުހިއްމު އާސާރުތަކާ ތަރިކަތައް ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކަކީ ހަމަ އުތުރުގެ މި ސަގާފަތާ ތަރިކަ ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގެ އިތުރަށް ހަމަ ހާއްސަކޮށް މި މަޝްރޫއުގެ ތެރެއިން މަސައްކަތްތައް މި ކުރިއަށްދާ ތިން ރަށް އެއީ އުތީމު، ބާރަށް އަދި ތަކަންދޫގަ ހަމަ އިޤްތިޞާދީ ގޮތުންނާ ވިޔަފާރީގެ ގޮތުން ވެސް މުހިއްމު ފުރުސަތުތަކެއް ހަމަ ލިބިގެން ދާ ވަރަށް ޚާއްޞަ މަޝްރޫއުތަކެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ. އެގޮތުން ބާރަށަށް ބަލާލާއިރު ކުރިން ވެސް އިޝާރާތްކޮށްލިހެން ބޮޑުތަކުރުފާނުގެ މި ޖިހާދާ އެ ތަކުރުފާނުގެ ހަޔާތްޕުޅާ ގުޅުންހުރި މުހިއްމު ހަނދާންތަކެއް ހިމެނޭ ރަށެއްގެ ގޮތުގަ ބާރަށް ވެސް ފާހަގަކުރެވިގެން ދާއިރު، މި އާސާރުތައް ހިމާޔަތްކުރުމަށް މިކުރެވޭ މަސައްކަތްތަކާ އެކީގަ ބޮޑުތަކުރުފާނުގެ ވާހަކަޔާ، ތަކުރުފާނުގެ ގެންގުޅުއްވި ސިޔާސަތުތަކާ އުސޫލުތަކާ ގުޅުންހުރި މުހިއްމު މައުލޫމާތުތަކާ އަދި ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ހިމާޔަތްކުރުމަށްޓަކާ މި ކުރެއްވި ވަރުގަދަ ގައުމީ ޖިހާދުގެ ހަނދާންތައް ހަމަ މި ދިރިގެން ދާނެކަން ފާހަގަ ކުރައްވާ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ދަނީ މިއަހަރުގެ ޤައުމީ ދުވަސް ބާރަށުގަ ފާހަގަކުރުމުގެ ގޮތުން މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ މިރަށަށް ވަޑައިގަތުމާއެކީގަ މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ބަނދަރު ސަރަޙައްދުގަ ކުރިއަށް މިދާ ހަރަކާތްތައް ވަގުތުން. އާދެ، ބަނދަރު ސަރަޙައްދުގަ ވަރަށް ގިނަ އަދަދެއްގެ ހަމަ ރައްޔިތުން، ޚާއްޞަކޮށް ވަރަށް ގިނަ އަދަދެއްގެ ތުއްތު ކުދިން، ޤައުމީ ދިދަޔާ ޤައުމީ ހެދުމުގަ ހަމަ މަޑުކޮށްލާ ތިބި މަންޒަރު އަޅުމެންނަށް ފެނިގެން އެބަ ދޭ. މިއަހަރުގެ ޤައުމީ ދުވަސް އުތީމުގެ އިތުރަށް ބާރަށުގަވެސް ހަމަ ކުލަގަދަކޮށް ފާހަގަ ކުރުމަށް ސަރުކާރުން ނިންމަވާފަ ވާތީ ހަމަ ޚާއްޞަ ހަރަކާތްތަކެއް މިރަށުގަވެސް ކުރިއަށް ގެންދިއުމަށް ރޭވިފަވާކަން ފާހަގަ ކޮށްލެވޭ ގޮތުން، ބާރަށުގަ މި ކުރިއަށްދާ ހަރަކާތް، ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާ ހަރަކާތްތަކަށް ބަލާލާއިރު، އިއްޔެ މިރަށުގަ މިވަނީ ދިދަ ނެގުމުގެ ޚާއްޞަ ރަސްމިއްޔާތު ބާއްވާފަ. މިއަދުގެ ހަރަކާތްތަކަށް ބަލާލާއިރު، މިރޭ ޚާއްޞަ ސަގާފީ ޝޯއެއް މިރަށުގަ ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން ޤައުމީ ދުވަހުގެ މުނާސަބަތުގަ ބާރަށުގަ ބޭއްވުމަށް ހަމަޖެހިފައިވާ ޚާއްޞަ ޖަލްސާ މާދަމާ ހެނދުނު މިރަށުގަ ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ހަމައެއާއެކީގަ މާދަމާ ރޭވެސް ޚާއްޞަ ޝޯއެއް ސަގާފީ ހަރަކާތްތަކާއެކީގަ ބާރަށުގަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލި ހަމަ ބާރަށް ފާހަގަކުރެވިގެން މިދަނީ ސަގާފީ ގޮތުންނާ ގުދުރަތީ ގޮތުން ވެސް ހަމަ ވަރަށް ޚާއްޞަ ސިފަތަކެއް، ޚާއްޞަ ކަންތައްތަކެއް ހިމެނޭ ރަށެއްގެ ގޮތުގަ. ސަގާފީ އަދި ތަރިކައިގެ ގޮތުން ބަލާކަމަށް ވާނަމަ ހަމަ ޤައުމީ ދުވަސް އެބޭފުޅަކަށް ނިސްބަތްވާ މި ބޮޑުތަކުރުފާނުގެ ހަނދާންތަކާ ގުޅުންހުރި ހަމަ ވަރަށް މުހިއްމު އާސާރުތަކަކާ މުހިއްމު ތަރިކަތަކެއް ހިމެނޭ ރަށެއް ބާރަށަކީ. މި ރަށުގަ މި ހުރި އާސާރުތަކާ ތަރިކަތައް ހިމާޔަތްކޮށް ރައްކާތެރި ކުރުމަށްޓަކާ ސަރުކާރުން އާރްޑީސީއާ ހަވާލުކޮށްގެން ޚާއްޞަ މަޝްރޫޢުތަކެއް ކުރިއަށް ދާއިރު، މިވަގުތުވެސް ހަމަ މި މަޝްރޫޢުތަކުގެ އަމަލީ މަސައްކަތްތައް ހަމަ ވަރަށް ބާރު ދުވެލީގަ ކުރިއަށް ދާކަން ފާހަގަ ކޮށްލެވޭ ގޮތުން މިރަށުގަ މި ބޮޑުތަކުރުފާނުގެ ޒިކްރާ އާކުރުމުގެ ގޮތުން އެ ތަކުރުފާނުގެ އާސާރުތައް ރައްކާތެރިކުރުމަށް މި ކުރިއަށް ގެންދަވާ މަޝްރޫޢުތަކަށް ބަލާލާއިރު، ކަޅުއޮށް ފުންމި ބަން ސަރަހައްދު ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމުގެ މަސައްކަތް އާރްޑީސީއާ ހަވާލުކޮށްގެން އެބަ ކުރިއަށްދޭ. މީގެ އިތުރަށް ކަމަނާ މަގު ތަރައްގީ ކުރުމުގެ މަސައްކަތާ އަދި ހަމަ އެހެންމެ ވާރުގެ ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް ހަމަ މިރަށުގަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަ ބާރަށުން މި ގެނެސްދިން ހަރަކާތްތައް ކުރުކޮށްލުމަށްފަހު ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ ބާރަށަށް ވަޑައިގެންނެވުމަށް އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށް ދިޔަ މަންޒަރު. އެމަނިކުފާނުގެ އަރިހުގަ މި ފަންނާ ސަޤާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު ހީނާ ވަލީދު ވެސް މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. މި ވަޒީރާ އަދި މީގެ އިތުރަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ ބާރަށު ދާއިރާގެ މެމްބަރު އިބްރާހިމް ޝުޖާއު ވެސް ހުންނެވިކަން ހަމަ ފާހަގަކޮށްލެވޭ. ރަށުން މި ވަޒީރާ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ މިވަނީ. އަޅުގަނޑުމެން ހަމަ ބާރަށުގަ މި ކުރިއަށް ދާ ހަރަކާތްތަކާ އަދި މީގެ އިތުރުން އުތީމުގަ ކުރިއަށް ދާ ހަރަކާތްތައް ވެސް ތިބޭފުޅުންނާ ހިސާބަށް މި ޤައުމީ ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންދާ މުހިއްމު ހަރަކާތްތައް ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ މިވަގުތަށް މި ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.